생각나는 게 백혈병 어린이야 공간에서 ADI라면 써봐 하고는 울릉도를 가서 보여줍니다. 안녕하세요. 더 나은 미래를 위해 팀 리포터 박진욱입니다. 이렇게 해서 저렇게 해서 이렇게 해서 오늘 다뤄볼 주제는 바로 VR인데요. Except the Oasis. 여러분은 VR 기술이 뭔지 아시고 계신가요? 이 기기로 머리에 쓰는 것만으로 체험할 수 있는데요. 와, 이 VR 기술이라는 거 정말 대단합니다. 이 대단한 VR 기술을 직접 제작하시는 분이 계신다고 하는데요. 한번 만나뵈러 가보겠습니다. 출발! 네, 오늘 만나뵐 분은요, 바로 VR 프로 손희정 연구소장님입니다. 네, 안녕하세요. 예, 안녕하세요. 먼저 저는 J 크리에이터 더 나은 미래를 위해 팀의 인터뷰 박진욱이라고 하고요. 네, 반갑습니다. 인터뷰에 응해주신 거 정말 감사드립니다. 촬영 감독 및 이제 VR 프로 연구소장직을 맡고 계신데, 네, 이제 어떻게 이 일을 시작하게 됐는지 여쭤보겠습니다. 도전 정신이 자꾸 생겨서 새로운 영상을 자꾸 해야 되겠다 이렇게 하다 보니까 그 이전에는 뭐 3D 영상, 입체 영상, 이제는 VR 영상 이런 쪽으로 자꾸 이제 생각을 해서 넘어오다 보니까 VR에 관심을 갖고 움직이던 와중에 그 지인의 소개로 이 VR 프로는 원래 제 거래처였어요. 거래처였는데 소개로 여기 와서 대표님을 만나고 대화를 하다 보니까 뭔가 의기투합하는 면이 있어서 그러면 연구소를 맡아달라서 연구소를 맡게 된 그런 상황이 됐습니다. VR 프로의 연구소장직을 맡고 계시잖아요. 네. 그 어떤 일을 하시는지 저희가 궁금해서 한번 여쭤보겠습니다. 이 VR이라고 하는 것이 있는 것 갖고 하는 게 아니에요. 그래서 프로젝트 하나 생길 때마다 장비를 하나씩 만들어야 된다거나 어떠한 프로젝트를 구성하려고 할 때 어떤 장비와 그러니까 뭐 예술적인 감각도 중요하고 여러 가지 다 중요하지만은 결국은 장비가 받쳐주지 못하면 아무것도 못 한다고. 그래서 이 장비들을 같이 좀 설계하고 또 어떤 장비가 필요할 것인가 그런 거에 대한 거를 연구하는 것이 지금 연구소의 역할이고, 그리고 여러 가지 프로젝트를 따오기 위해서 장비들을 또 조합해서 제안하기도 하고 뭐 이런 일들을 해요. 혹시 촬영 일을 하셨다고 하셨잖아요. 네. 촬영 일이랑 지금 VR 관련된 일이랑 할 때 공통분모가 있으신가요? 공통분모라는 것이 이 촬영 일이라고 하는 거는 프리비주얼라이제이션, 이게 뭐냐 사전 시각화. 그러니까 내가 찍은 영상이 사진도 마찬가지고 영상은 내가 찍은 영상이 어떤 영상으로 나와서 이것들이 붙여졌을 때 어떻게 편집이 되어서 어떻게 흘러갈 것인가 하는 거에 대한 거를 내 머릿속에서 사전 시각화를 하고 찍지 못하면은, 그리고 연출하고 그리고 모든 스태프가 공통적으로 사전 시각화를 해갖고 가지고 있어야 돼요. 그렇지 않으면 엉뚱한 짓을 하지. VR 시장의 발달 배경이랑 시장 요약을 조금 해보신다면 어떻게 생각하시는지. 과거의 시장들이 전부 컴퓨터 그래픽으로 그려가지고 진짜 가상으로, 소스 자체도 가상으로 전부 만들어졌었다 이거지. 그러면 그 소스를 보고 사람이 보면은 이 소스에서 자기들이 그래 가상으로 경험할 수 있지만 가상이즈 가상이다 이거 그대로. 그러면은 이런 면에서는 이제 어떤 게 돼야 되냐면은 가상으로 현실을 경험하는 게 아니라 가상으로 컴퓨터 그래픽을 경험하는 이런 우스운 현상이 생겨난다. 이 VR이 가는 길이 두 개일 거라고.
하나는 글자 글대로 어떤 형태로든 간에 VR 자체가 코어가 되는 콘텐츠로서 가는 방법이 하나 있을 것이고 네. 그다음에 VR에 부가되어서 Augmented Reality, AR이 같이 겹쳐져서 가는 방법. 네. 그래서 그게 믹스가 돼갖고 뭐 믹스드 된 그런 VR 이런 것들이 나아가는데 향후 이것이 익스피리언스 경험이라는 측면에서 볼 때는 VR 독단적으로 나가는 것이 가야 될 것이고 네. 그다음에 어떤 인포메이션이나 또는 어떤 그런 다른 인포메이션이나 이런 형태로 간다면 그건 AR과 VR이 합쳐져 갖고 가는 형태가 되지 않을까 그런 정도가 미래가 아니겠는가 생각해요. 네, 처음에 영상 쪽에 발을 들이게 된 계기가 저희가 궁금해서 한번 질문해 보겠습니다. 원래 영상을 하고 싶었는데 영상의 가장 기본이 되는 사진에 관한 공부를 하기 위해서 대학에서 사진을 공부했고 그리고 그걸 공부하고 이제 충분히 나름대로 이 정도면 훈련이 됐다 싶어갖고 이제 영상을 하러 들어갔는데 네. 요즘엔 뭐 아무나 카메라만 있으면 찍고 아무나 카메라 하지만 그 당시는 네. 움직이는 영상이라는 걸 찍기 위해서는 카메라가 최하 수천만 원에서 수억씩 하고 필름이 찍어지는 속도가 필름으로 찍었으니까 필름이 쫙 찍어지면은 그게 거의 500원짜리 돈을 쏟는 속도 이런 속도로 돈이 들어가기 때문에 개인이 연습해 볼 수도 없고 아무것도 할 수가 없어요. 입문하기가 힘든 거지. 벽이 높은 거야. 그러다 보니까는 어떻게 하면 할 수 있는가, 이걸 어떻게 하면 내가 동영상 할 수 있을까를 연구하다 보니까는 그렇다면 시험 봐서 들어가면 기업으로 가보자. 그래서 그 당시 그 삼성그룹에서 하는 광고 대행사 그 제일기획에 사람을 뽑는다 해서 거기 지원을 해서 시험을 봐서 이제 거기 입사를 해서 이제 영상 일을 배우고 다시 시작하게 된 거지. 처음 영상을 이제 시작하실 때 나이가 어떻게 되셨는지. 동영상을 시작한 거는 27살 때 시작했고 사진 영상을 시작한 거는 한 18살 때부터 취미를 갖고 일을 한 거죠. 그러니까 내가 27살에 제일기획에 입사를 했으니까 그때부터 했으니까. 과거 모 대학에 겸임교수로 재직하셨던 걸로 알고 있는데 대학에서 배우는 것이 실질적인 업무랑 있을 때 도움이 많이 되는 편인지 질문해보도록 할게요. 이게 굉장히 그 어떤 아이러니하고 어떤 딜레마가 있는 부분인데 내가 학교에서 학생들하고 수업을 진행할 때 난 가르친다고 얘기하지 않고 수업을 진행한다 그러는데 이게 왜 이런 의미냐면 학생들한테 너는 왜 이 학과를 선택했니 물어보면 이 학생들이 하는 말이 똑같아. 사진에 대해서 혹은 영상에 대해서 더 공부하고 싶어서 왔다 그래. 사진이나 영상에 대해서 더 배우려고 온 애들이 없어. 공부하러 왔다 그래. 공부해야 된다는 거야. 근데 이거를 가르치려고 하고 교수들이 가르치려고 하고 학생들은 배우려고 해. 그러면은 청출어람이 안 돼. 100원어치 알고 있는 교수가 자기도 먹고 살아야 되니까 30원어치 남겨놓고 70원어치 가르쳐 주는데 그 70원어치를 다 받아들이지 못하고 20원어치 잊어먹고 50원어치나 30원어치 가지고 어떻게 인생을 살아가겠냐고. 그러니까 대학에서 배우는 것은 도움이 안 된다. 자기가 공부하지 않으면 도움이 안 된다. 시대가 지나면서 과학기술이 발전함에 따라 기존 일반적인 촬영 기법과 현재 좀 특수한 촬영 기법이 있는데 어떻게 달라진 점이 있는지 설명을 해주실 수 있나요? 이거는 그냥 한마디로 설명을 하면은 과학기술이 발전하면 발전할수록 촬영이나 제작 기술은 퇴보한다. 과거 필름 시절이나 이때는 이 과학기술이 많이 발전하지 않아서 후반 작업하는 것이 굉장히 힘들어가지고 완벽하게 맞춰서 찍어야 되고 거의 합성하다시피 찍어야 됐는데 요새는 그저 대충 찍고 옛날에는 그림자가 이렇게 져 있으면 저 그림자를 어떻게 흐리게 하고 어떻게 그림자를 없애느냐에 너무너무 많은 시간과 열정을 들였는데 지금 대충 찍어놓고 지우면 되니까 얼룩얼룩하면 지우면 되니까 찌그러지면 다시 그리면 되니까 모든 걸 과학의 힘으로 다 빌어서 한 친구들은 나중에 가서 그러면은 그런 것이 없는 상황에 던져졌을 때는 어떻게 할 거냐 이거지. 과거에 오래된 촬영 감독들은
아마추어 장비를 줘도 프로처럼 만들 수 있었어. 그래서 과학기술의 발전은 오히려 촬영이나 영상기술의 퇴보를 가져온다. 그게 가장 경계해야 될 부분이다. 촬영을 직접 하시잖아요. 네. 촬영 시 이제 가장 큰 애로사항이 있다면 어떤 것인지 말씀해 주세요. 많은 애로사항이 있는데 그 중에서 제일 큰 애로사항은 소통을 잘 하지 않고 촬영을 시작했을 때. 그러면 이제 그런 애로사항은 어떻게 해결을 해나가죠? 그러니까 남을 절대 믿지 말아야지. 얘기를 했는데 얘가 뭘 해올 것이다. 그걸 기대하지 말아야 돼. 내가 다 갖고 가야 돼. 그러니까 내가 모든 걸 다 갖고 가면은 네네. 어떻게든 해결할 수 있어. 이 분야에 이제 진출하려고 하는 젊은 친구들이 있는데 이 젊은 세대한테 이제 조언을 해주신다면 어떤 조언이 있는지 한 말씀 해주세요. 내가 왜 이 분야에 진출해야 되느냐 하는 그런 어떤 목적 의식과 네. 또 자기 소명을 가지고 가야 된다 이거지. 예. 네. 이거를 내가 얼마나 어떻게 열심히 하느냐에 따라서 여기서 끝장을 볼 수 있는 부분이 있는 거고 네. 조금만 나태하면은 더 열심히 하는 사람들한테 밀려버릴 수 있고 네. 이 VR이라고 하는 분야라 그러면 VR을 시작하려고 하는 사람들도 가장 기본적인 사진과 기본적인 보통 영상 그런 영상에 대한 공부를 충분히 하고자 하는 노력을 가지고 이거를 시작을 해야 된다. 그래서 그거 없이 나는 VR 할래. 그건 마치 대생도 안 하고 소묘도 안 하고 추상화를 하겠다는 사람하고 비슷한 거거든. 네. 젊으면 자산이야. 오늘 여러 가지 이제 좋은 말씀 해주셨는데 이제 이 말씀에 이제 키워드가 한 가지 있다면 정해주실 수 있는지. 키워드를 한마디로 얘기하고 싶다면 네. 소통이 왜 중요하고 얼마나 중요하냐면 이런 여러분들이 하려고 그러는 영상이나 VR이나 뭐 이런 작업들은 자기 혼자 하는 게 아니기 때문에 여러 사람이 같이 하기 때문에 이 여러 명이서 한꺼번에 일을 해야 되는 이런 작업은 소통이라는 키워드가 가장 중요하다. 이제 인터뷰를 조금 마치려고 하는데 VR 촬영 쪽에 관심이 있고 VR 관련직을 이제 꿈꾸는 이제 젊은 청년들한테 응원의 메시지 한번 해주신다면 감사하겠습니다. 한마디로 얘기하면 VR은 레드오션이 아니다. 데드오션도 아니다. 아직 블루오션이다. 새파랄 때 뛰어들어라 젊은이들이요. 뭐 이런 얘기죠. 네, 시간 내주셔서 너무 감사드립니다. 수고 많으셨어요. 수고했습니다. 감사합니다.